నువ్వే గుర్తొస్తుంటే అమ్మలకు అక్కలకు చెల్లెళ్లకు అంటూ తోడబుట్టిన వాడిలా పిలిచిన పలకరింపు వినిపిస్తుంటే మాతో లేకుండా మాలో ఒక్కడిగా ఉండకుండా యాడబోతావు రాజన్న. ప్రజల కోసం ప్రాణాలను పనంగా పెట్టి వందల మైళ్లు నడిచావు. మా ప్రతి అడుగులోనూ నిలిచావు. మీకే కష్టం వచ్చినా నేనున్నాను అని ప్రజలతో అన్నవాడివి. ఆ ప్రజల్ని వదిలేసి ఎక్కడికి వెళ్లిపోతావు రాజన్న? నువ్వు అలా చెయ్యలేవు. అది నీ వల్ల కాదు. మనిషిగా పుట్టి దేవుడైన వాడివి. నిన్ను దేవుణ్ణి చేసిన మనుషుల్ని వదిలిపెట్టి ఎలా వెళ్లిపోతావు రాజన్న? నువ్వు రాజువి రాజన్న, మనసున్న మారాజువి. ఆకాశంలో, నేలలో, పంట చేలలో, పొంగే ప్రవాహాల్లో, పంచభూతాల్లోనూ నువ్వుంటావు. ప్రతి హృదయంలోనూ నీ నవ్వుంటుంది. ఆసరా కోసం సాచే ప్రతి చేతికి నువ్వు అందుతావు. ఇంకెక్కడికి పోతావు రాజన్న? రాజన్న, రాష్ట్ర ప్రజలకు నువ్వే కదా పెద్ద దిక్కు. తెలుగు తల్లికి పెద్ద కొడుకువి నువ్వే కదా. ఇంత పెద్ద బాధ్యతలున్నవాడివి నువ్వు ఎలా వెళ్ళిపోతావు రాజన్న? పెద్ద దిక్కు లేని ప్రతి కుటుంబానికి నువ్వే దిక్కయ్యావు. అలాంటిది నిన్ను నమ్ముకున్న కుటుంబాన్ని వదిలిపెట్టి ఎలా పోతావు రాజన్న? ఎక్కడికి వెళ్తావు రాజన్న? ఇక నుంచి ఈ భూమి మీద పడే ప్రతి చినుకులో నువ్వుంటావు. మొలకెత్తే ప్రతి మొక్కలోనూ చిగురిస్తావు. పూసే ప్రతి పువ్వులోనూ నీ నవ్వు విచ్చుకుంటుంది. పుట్టే ప్రతి బిడ్డలోనూ నీ మంచితనం వికసిస్తుంది. జారే కన్నీటి చుక్కలోనూ నువ్వే. మా చిరునవ్వుల్లోనూ నీ నవ్వే. జోహార్లు రాజన్న, జోహార్లు. మా ప్రతి వ్యాపకంలోనూ జ్ఞాపకంలోనూ నువ్వే రాజన్న. పొంగే నా రంగం